ތަންކޮޅެއް ދިގު ވާހަކައެއް އެކަމު މި އިނގޭ. ހަނދާނުން ފޮހެލަން ދަތި ހާދިސާއެއް ހިނގި. ވަރަށް ބޮޑު. މީ އެއީ އަނެއް އަހަރުމެން ތަޒްކިޔާ ކޭމްޕެއް ދާންވެގެން ރެޑީވެގެން އުޅެނިކޮށް އިވުން ވާހަކައެއް. ދެން އޭގެ މައުލޫމާތު ފަހުން އެއްކޮށް ޖަމާކޮށްލާފަ ހަމަ މެއިލްއެއް ތްރޫކޮށް އޮތީ އޭތި އެއްކޮށް އެނގިފަ. އެއީ އިޓަލީން އައި މީހެއް، އިޓަލީ މީހެއް، ދިވެހިރާއްޖެ. އޭނަޔަކީ އަނެއް ރާއްޖޭގެ ކޮންމެސް ދައުވަތުގެ ކަންކަމު ގުޅޭ ފެމިލީއަކާ އޮންނަ ކަނެކްޝަންއެއްގަ އައި މީހެއް އޭނަޔަކީ. އޭނަގެ ސްޓޯރީ. އެއީ ދުވަހަކުވެސް ހަނދާނުން ފޮހެލަން، ފޮހެގެން ނުދާނެ ސްޓޯރީއެއް އަސްލުގަ އެ މީހާގެ ސްޓޯރީއަކީ. އެއީ އޭނަ ދިވެހިރާއްޖެއަށް އައިއިރުގަ އޭނައަކީ އޭނަގެ އުމުރުން 16 އަހަރުން ފެށިގެން އޭނައަކީ އޭތިއިސްޓެއް. ދީން ގަބޫލު ކުރާ މީހެއް ނޫން. އެއީ އޭނަ ޕްރޫފް ނުދެއްކުނީ. ކެތޮލިކް، މި ކްރިސްޓިއަނެއް އޭނައަކީ. އޭނަގެ އަވަށުގަ އޭނަ ވަރަށް ހަމަ ޑިވޯޓެޑް ފެމިލީއެއް އޭނަގެ އޮންނަނީ ހަމަ ކްރިސްޓިއަނިޓީ. އެކަމު އޭނަގެ ސުވާލުތަކަށް އެކޮޅުން ޖަވާބު ނުދެވުނޭ. މީނަ އެގްނޯސްޓިކް މީހަކަށް، ބިލީވެއް ނުކުރާމެ އަންޓިލް ޕްރޫވަން. އެގޮތަށް އޭނަ ހުރީ. ހުއްޓަ މިވާގޮތަކީ މީނަގެ އުމުރުން ގާތްގަނޑަކަށް 49 ނޫނީ 8 އޭޖުގަ މީ 2014ގަ ހަނދާންވަނީ މި ހާދިސާ ހިނގީ. އޭނަ ރާއްޖެ އައިއްސަ، ރާއްޖޭގެ މިބުނާ ފެމިލީއާ ކޮންޓެކްޓްކޮށް އޭނަ ކުރީގަސް އަންނަ މީހެއްކަން ވަނީ މި ވިތިން 2-3 އިޔާސް ސްޕޭންއެއްގަ. އޭނަ އައިސް މި އޭނައަށް އޭރުގެ އެނގިފަ އޮންނަ ގޮތުން މި އަބަދުވެސް މި މީޑިއާގަ މި ދައްކާ ނެރޭޓިވްއަކީ އިސްލާމް ދީނަކީ ވަރަށް ހަރުކަށި ދީނެކޭ، ވަރަށް އެކްސްޓްރީމިސްޓުން ގިނަވާނެ، އަންހެނުން މި ވަރަށް އޮޕްރެސިވް ކޮށްނޭ ގެންގުޅެނީ، އެމީހުންނަކަށް ކިޔެވެން ނުދޭނެ، ގޭތެރެ ބަންދުކޮށްގެންނޭ ގެންގުޅެނީ. ދެން މި އިންނަ ހަމަ ނެރޭޓިވް އޭނަ ގަބޫލުކޮށްގެން އެންމެންވެސް މި އުޅޭހެން ޔޫރަޕްގަ އުޅޭހެން އޭނަވެސް އުޅެމުން އައީ. ދެން އޭނަ ރާއްޖެ އަންނަން ވެގެން ފުރަތަމަ މި މަސައްކަތް ކުރިއިރުގަސް އޭނަ ބުނެފަ އޮބައި މި ތިމަންނަ މި އެކްސްޕެކްޓް ކޮށްގެން ހުރީވެސް ރާއްޖެއަކީ ވަރަށް އެކްސްޓްރީމުން ގިނަ، ވަރަށް ރޫލްސް އެންޑް ލޯސް، ވަރަށް ސްޓްރިކްޓް ތަނެކޭ މިތަނަކީ. ގާތްގަނޑަކަށް ކޮން އަހަރެއްގައި؟ 2014 ހަނދާންވާނެ. 2014 ނޫނީ 14، 15 އެ ހިސާބު ހަނދާންވާނެ. ދެން މި ވަރަށް ލޯންގް ސްޓޯރީ ކުރުކޮށްލެވޭތޯ މި އުޅެނީ. އިނގޭ މި ހަނދާނުން ފޮހެލަން ދަތި އަނެއް ސްޓޯރީއެކޭ މި ބުނަނީ މި. މިހާރު މި އަސްލު ސްޓޯރީ ކުރިން ދެއްކި ވާހަކައާ ފުދޭވަރަކަށް ރިލޭޓް ވޭ. އިނގޭ ތި ދެއްކި ވާހަކަ އަހަރުމެންގެ މުޅި ލައިފް ސާކަ ޖެން ޒީ ނޫނީ މިހާރު ޒުވާން ކުދިން މިއުޒިކް އެންޑް ރޮކް އެންޑް ރޯލް އެންޑް ޑްރަގްސް މީގެ ތެރޭގަ އެމީހުންގެ ޕާޕަސް ގެއްލިފަ ތިބޭ މީހުންނަށް ވަރަށް ބޮޑު އިބްރަތެއް އަސްލުގަ މި ވާހަކައަކީ. ޚުދު އަހަރުމެންނަށްވެސް މީ ވަރަށް ބޮޑު ފިލާވަޅެއް އަސްލުގަ. އޭނަ އޭތިއިސްޓެއް ގޮތުގަ ދިވެހިރާއްޖެއަށް އައީ. އައިއްސަ އޭނަ މި ބުނާ ދިވެހި ފެމިލީއާ މީޓުވެގެން އެ އަހަރު، މި ދެ އަހަރު ވަރު ފަހުން އައިއިރުގަ އެ ފެމިލީގަ ހުރި އަންހެން ކުއްޖެއް ހުރީ ކަވަރ ކޮށްފަ އެއްކޮށް، އަބާޔާ ލާ މޫނު އަޅާ. ދެން މީނަ ހިސާބު، މީނަ ފުރަތަމަ ރާއްޖެ އައިގޮތަށް ވެސް މީނަ އެކްސްޕެކްޓް ކޮށްގެން ހުރީ ވަރަށް ހާޝް މި އިސްލާމިކް ގައުމެކޭ، މި 100% މުސްލިމް ގައުމެއް ވީމަ ވަރަށް ސްޓްރިކްޓް ވާނެ. އެހެން އޭނަ އެކްސްޕެކްޓް ކޮށްގެން. އެކަމަކު ރާއްޖެ އައިސް އޭނަ ބުނީ ނެތޭ މާބޮޑު ތަފާތެއް. މީ އިޓަލީގެ ޕުއަރ އިޓަލީއެކޭ، މީ ތަންކޮޅެއް ފަގީރު އިޓަލީ ގައުމެކޭ. އެ މިތާގަ ހުރިހާ އެއްޗެއް އެބަހުއްޓޭ. ރާ އެބަ ލިބޭ، ބިކިނީ ބީޗުތައް އެބަހުއްޓޭ، ޑިސްކޯ އެބައޮތޭ، އަންހެނުން ފިރިހެނުން ހަމަ އުޅެނީއޭ މިކްސް ވެގެން. މާބޮޑު ތަފާތެއް ނެތް. އޭނަގެ އެކްސްޕެކްޓޭޝަން އިން ގޮތާ މުޅިން އެހެން ތަފާތު ގޮތަކަށް މި އަސްލު ޕްރެކްޓިސިން މުސްލިމުން އުޅޭ ގޮތަކަށް ނޫނޭ ފެނުނީ. ދެން މިވާގޮތަކީ މީނަޔާ ރައްޓެހި މި ފެމިލީގަ، ދިވެހި ފެމިލީގަ ހުންނަ އޭނަގެ ރައްޓެހި މީހާ ބުނަނީ ތި ދިޔައީ ރިސޯޓަކަށޭ އަސްލު ދޯ. އެހެންވީމަ ރިސޯޓްތަކުގަ ތަފާތު ވާނެތާ ދޯ. ބުނީ ލޯކަލް އޭރިއާތަކު ނޫޅެވޭނެ ތިހިނެއް. ބުނީ ދެން އަނެއްކާސް މީނަގެ ކުރީގަ ތި ހަމަ ޓްރިގަރ ކޮށްލީ. ވެއްޖެ ހަމަ މިހިންނޭ އޮންނާނެ ވަރަށް ސްޓްރިކްޓް ވާނެ. ދެން މީނަ ލޯކަލް އޭރިއާ މިއައީ މިސާލަކަށް. އައިއިރުގަ ހަމަ މާބޮޑު ތަފާތެއް ނެތޭ ބުނީ. ހަމަ އަންހެނުން ހަމަ ކުރު އެއްޗިހި ލައިގެން މި މީހުންގެ މި އިސްލާމިކް ވެލިއުސް ހިފަހައްޓާ ތަނެއް ނުފެނޭ. އެއީ އޭނަގެ މިހާރު މީނަ މި ރިސާޗް ކުރަމުން މި އަންނަނީ މި ގައިޑެންސް ގެއްލިފަ ހުރި މީހެއް އަސްލުގަ. އެހެންވީމަ މީނައެކޭ އިސްލާމް ދީނަކީ އޭނަ ފެނިފަ އިން ގޮތުން ވެއްޖިއްޔާ ވަރަށް ސްޓްރިކްޓްކޮށް ވަރަށް ފޮލޯ އަޕް ކުރާ ބައެއް. މީނައަކީ ޕާޓީކޮށް ރާބޮއެ މިހެން އުޅޭ މީހެއް. ދެން އޭނަ އުމުރުން މި އޭތިއިސްޓަކަށް ވީ ހިސާބުން އޭނަގެ ޕާޕަސް ގެއްލުނީމަ މިހާރުގެ ޒުވާނުން އުޅޭހެން އަންޓިލް ޕާޕަސްއެއް ފެންނަންދެން ވަރަށް ޝަހުވަތުގެ އެކި ޑިޒަޔަރސްތައް ފުލްފިލް ކުރުމުގަ ދޯ އުޅޭނެ. އެހެން އޭނަ އުޅެމުން. އޭނަ ރާއްޖެ މިބުރު އައިރުގަ މިވީގޮތަކީ އެ ފެމިލީގަ ހުރި އަންހެން ކުއްޖާ މީރި މޫނު އަޅާފަ. ދެން މީނަ ވަރަށް ރުޅިއާ ކަމަށް ވަނީ. ރުޅިއައިސްގެން އޭނަގެ ބޭބެއާ ދިމާ ފެމިލީ މީހުންނާ ދިމާވެސް ބުނި ކަމަށް. ކައިމެން ކޮންކާ ބައެއް ހެއްޔޭ ތީ ދޯ؟ އޭނަގެ ހައްގު އޮންނާނެ، އޭނަގެ ރައިޓްސް އޮންނާނެ، އޭނަގެ ހުރިހާ އެއްޗަކަށް އޭނަ ސްޓްރިޕް ކޮށްގެން ތި އުޅެނީ މޫނު އަޅުވައިގެން މޫނު ފޮރުވައިގެން ދޯ. އެކަމް އެ ފެމިލީ ކުރި ކަމެއް ނޫން ދޯ އެކީ. ދެން އެއާ އެމީހުން ބުނީ ތިމަންނަމެސް ވަރަށް ރުޅިއާދޭ. ތިމަންނަމެސް މިސާލަކަށް ދޯ އޭތާ ވާނެ ގޮތަކީ ދޯ. މިހާރު ދެން އޭރުގަ ދެން އެކަހަލަ ގޮތަކަށް ދޯ ވާހަކަ މިއޮތީ. ތިމަންނަވެސް އެހާ ހިތްހަމައެއް ނުޖެހޭ އޭނަ މޫނު އަޅައިގެން އުޅުނީމަ ތިމަންވެސް ބޭނުންވަނީ މޫނު ނަގައިގެން އުޅޭށޭ އެޓްލީސްޓް. މިސާ މީނަ އެނގިއްޖާ މީ އެހެންވެ އޭނަ އަމިއްލައަށޭ އެކަން ކޮށްގެން އުޅޭ. އޭނަ އަމިއްލައަށޭ. ހަމައެއް ނުޖެހޭ ދޯ. މިސާ މީނަ ހިތަށް އެރީ ކިހިނެއް އެވީ އެހެން ވެއްޖިއްޔާ. ތިމަންނައަށް އަޑު އިވިފަ ގޮތަށް ވެއްޖިއްޔާ ވަރަށް އޮޕްރެސިވް ވޭ މި މީހުން ދޯ. އެކަމް އޭނަ އަމިއްލައަށޭ ހުރީ މޫނު އަޅައިގެން. އެހެންވީމަ އޭނަ ކިއުރިއޮސިޓީ ހަމަ އިތުރަށް ހައިވި، އޭނަ އިތުރަށް ބަލަން ވެސް ބޭނުންވާނެ. އެކަމަކުވެސް އޭނަ ސްޓިލް ބޭނުމެއް ނުވޭ ހަމަ އިސްލާމް ދީން ޤަބޫލު ކުރާކަށް. އޭރުގެ ހާލަތު، އެ ވަގުތު. ދެން ކޮންމެއަކަސް މީނަޔަށް ދައުވަތު މި ދިނީ މި އަންހެން ކުއްޖާ. މީނަ މީނަ ސަލާން ކުރަން އައީމަ ސަލާން ވެސް ނުކުރި. ދެން މީނަ އޭނަ ވަރަށް ނަސޭހަތް ވެސް ދިން ކަމަށްވޭ. އައޭ ކުރިން ހުރި ތިމަންނަކަށް ނުވެސް ފެނޭކޭ ތި ކާހޯ ކަމެއް ވެސް ނޭނގެ، މިހާރު ކަލެއެކޭ ކަޅު ޑަސްބިން ކޮތަޅެކޭ އެއްގޮތޭ ދޯ. އެގޮތަށް ކިޔާ އޭނަ އެކޭ ވަރަށް. އެކަމު އޭނަ އެ އަންހެން ކުއްޖާ، މި ދިވެހި އަންހެން ކުއްޖާ ވަރަށް ހިކުމަތްތެރިކޮށް މާޝާﷲ. އެމީހުންގެ ޕާޕަސްއަކަށް ވީ ދައުވަތު ދިނުން. މި ދައުވަތުގެ މައިދާނުގަ އުޅޭ މި އުޚްތުންތަކެއް އަސްލުގަ މިކަމުގަ ބޮޑަށް މަސައްކަތް ކުރި މި މީހާޔާ ދޭތެރޭ. ދެން އޭރުގަ ކުރިއަށް ގެންދިޔަ އޭޓީއެމްޓީ، މި އޭޓީއެމްޓީ ދޯ ކިޔަނީ. މި މިނިސްޓްރީން، އިސްލާމިކް މިނިސްޓްރީން ކުރިއަށް ގެންދިޔަ ޓޫރިސްޓުންނަށް މި ދައުވަތު ދިނުމުގެ ޕްރޮގްރާމެއް ހިންގަމުން ގެންދިޔަ އެތާ. ދެން އެޔަށް އޭނަ ދައުވަތު ދިނީ މި މީހާޔަށް. އިޓަލީ މީހާ. ދެން މީނަ ދައުވަތު ދިނަސް މީނަ އެހާ ބޮޑު އިންޓްރެސްޓެއް ނެތް އެތަނަށް ދާކަށެއް. ދެން އެކަމަކު ފޯ ދަ ރެސްޕެކްޓް އޭނަ ބުނި ތިމަންނަ ދާނަމޭ. އޯކޭ، ދެން ތިމަންނަ ދާނަމޭ. ކަހަލަ ގޮތަކަށް މި. ދެން އެ މީނައަށް އެނގޭ މާކުރިން އަންހެން ކުއްޖާގެ މެއިން މަގްސަދަކީ ކޮބާކަން. މީނަސް އިނގޭ ހަމަ މީނަ އެކޭ ވީހާސް އެޔަށް ނުގޮސް ވޭތޯ ބެލީ ދޯ. ދެން ކޮންމެއަކަސް މީނަ ދިޔައީ އޭނަގެ ދައުވަތަށް. ގޮއްސަ މީނަޔަށް އިސްލާމީ މަރުކަޒުގެ ބިނާ އެޅުން ގޮތާ ހުރިހާ ތަނެއް ދެއްކި. މީނަ ފުރަތަމަވެސް އެކޭ އުނދަގޫވި ދޯ އެ ވަންނަން. އޭނަ ބޭނުމެއް ނުވި ވަންނާކަށް. އެކަމަކު އޭނަ މިސްކިތުގެ ފައި އެޅުން ހިސާބުން އޭނަ އަމިއްލައަށް އޮންނަނީ ކިޔާދީފަ މި އެއްޗެއް. އިނގޭ މި ނެރޭޝަން މި އަންނަނީ އަސްލުގަ މެއިލްއަކުން. މުޅި ސްޓޯރީ މިއޮތީ މެއިލްއެއްގަ އަސްލު. އޭނަ ކޮށްފަ ހުރި މެއިލްތައް އަސްލު މި ދިވެހި އަންހެން ކަނބަލުންނަށް ކޮށްފަ ހުރި މެއިލްތައް. ތިމަންނަ އެތަނަށް ވަން ވަގުތު ތިމަންނަގެ ބުރަކަށިން ހީވި ހީބިހި ނަގައިގެން ދިޔަހެން ދޯ. މާނައަކީ ޝިވަ ތިމަންނަ ފީލް ވި ދޯ. އެ ހިސާބުން ތިމަންނަ ފުރަތަމަ ބޭނުންވީ ނުވަންނާށޭ، ފަހުން ބޭނުންވީ ބަލަން އެކޭ ކިހިނެއްވާ ކަމެއްތޯ ދޯ. ދިރާސާ ކުރާށޭ. ދެން މީނަ އެކޭ އެތާގަ ހުރި އެއްޗިސްތައް ބަލަމުން. މީނަ މި ކިޔަނީ އޭގެ ކުރީގަ ކިޔަމުން މިއައީ how come God needs ވާހަކައެކޭ as human needs. ހިއުމަން ކަން ފޯމްގަ ބޭނުންވާ ކަންކަން ކީއްވެހޭ ގޯޑު ބޭނުން، ދަރިޔަކު ކީއްވެގެންހޭ ސުޕްރީމް ބީއިންއެއް ބޭނުންވަނީ. އެ ވަރަށް އަނެއްހެން ބުނަންޏާ ލޮޖިކަލް ކުއެސްޗަންއެއް ދޯ އެ. މި ސުޕްރީމް، ދަ މޯސްޓް ޕަވަފުލް ގޯޑަކަށް ކްލެއިމް ކުރާ ފަރާތަކަށް އެކަށީގެން ނުވޭ ދަރިކަލަކު ލިބުމެއް. ނޫނީ ހަމަ މި އަނބިފިރިކަލުންގެ ގުޅުމެއް. އެއީ އޭނަގެ ސުވާލު. އެ ސުވާލުތަކަށް އޭނަ ޖަވާބުން ނުދެވުނު އޭނަގެ އަވަށު ގޯޅުން މި ކެތޮލިކް ޕްރީސްޓުންނާ މި ފާދަރީންނާ މި މީހުންގެ ކަންކަން ހުރި ގޮތް ފެނިގެން މީނަ ރުޅިވެސް އައި އަސްލު ދީން ދެކެ އަސްލު. އެހެންވީމަ މީނައަށް ވިސްނިފަ މި އޮތް ސުވާލުތަކަށް އެމީހުންނަށް ޖަވާބެއް ނުދެވުނު. ނުދެވުނީ މީނަ އަސްލު އެގްނޯސްޓިކް ވީމަ، އޭތިއިސްޓަކަށް ވީ. މީނަ މި ދެން އެތާ އެތެރޭގަ ތަންތަން ބަލަމުން މި އަންހެން ކުއްޖާ ކިޔައިދިން ކަމަށް ވަނީ އެތާގަ ހުރޭނު އާޔަތްތައް ލިޔެފަ. މީނަ ކިޔައިދިނީ މީ ޤުރުއާނުގެ އާޔަތްތަކޭ މީ ދޯ. މިއީ މި 1400 އިޔާސް އެގޯ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ބާވާލެއްވި ފޮތުގަ ހުރި ރެވެލޭޝަންއެއް މީ. އަހަރުމެންގެ ފޮތޭ މީ. މި ފޮތަކީ 1400 އިޔާސްއުން ފެށިގެން މިހާތަނަށް ޕްރިޒާވްޑް ފޮތެކޭ. މި ބުނީ ކިހިނެއްހޭ ތިކަން ތިހެން ވާނެ؟ ބައިބަލް ވެސް އެތައް ފަހަރަކު އެތައް ބައިވަރު ފޮތްތަކެއް އެބައޮތޭ ތީ، ދެޓްސް އެ އިމްޕޮސިބަލް ކަމެކޭ ތީ ދޯ. ބުނި މި އަންހެން ކުއްޖާ ބުނަނީ އެހެން ވެއްޖިއްޔާ ކޮންމެ ގައުމަކުން މުސްލިމް ކޮންމެ ގައުމަކަށް ގޮސް ވެސް އަނެއް މުސްލިމެއް ކައިރި އަހާބަލާށޭ މިވެނި ސޫރަތެއްގެ މިވެނި ތަނެއް ކިޔާށޭ އެއްވެސް މީހަކު ޑިފަރެއް ނުވާނެ. ހަމަ އެއްގޮތަކަށް ސޭމް ގޮތަކަށް ހަމަ އެއާ އެއިން ގޮތަށް ކިޔާނެ މާނަވެސް ކުރާނެ. ދެން އޭނަ ހިސާބުން ޝޮކަކަށް ދިޔަ. ކިހިނެއްހޭ ތިކަން ވާނެ؟ އެހެން ވެއްޖިއްޔާމު ތިކަން ތިހެން އޮތްޖާ މި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ކްލެވަރ މީހެކޭ. ތި ފޮތް ލިޔުމުގަ. ތި ފޮތް ލިޔުމުގަ. އޭނަ ނިސްބަތްކުރި ލިޔުނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލިޔުނީ. އެގޮތަށް މީނަ ކްލެއިމް ކޮށްފަ މި ބުނަނީ މިހެން. ބުނީމަ މި އަންހެން ކުއްޖާ ބުނަނީ އެއީ ވާހަކަޔަކީ ލިޔަން ކިޔަން އިނގޭ ބޭފުޅެއް ނޫނޭ. އަނެއްކާވެސް އިތުރު ޝޮކަކަށް ދޯ. އެ ހިސާބުން ދެން އޭނަގެ އެއްކަ ޑައުޓްސް، ކިއުރިއޮސިޓީ، އޭނަގެ ހުރިހާ އެއްޗަކަށް އިތުރަށް ރިސާޗް ކުރަން ދޯ މީނަ މި ޖެހުނީ. މީނަގެ އުމުރުން 49 އަހަރު ނޫނީ 7 އަހަރު ހަނދާންވާ ގޮތުން އޭރުގަ، އޭރުގަ. މީނަގެ އުމުރުން 16 އަހަރުން ފެށިގެން އޭތީސްޓެއް. އޭނަގެ މި ދިރިއުޅުމުގެ މަގްސަދު އޭނަ ގެއްލިފަ، ޕާޕަސް އޮފް ލައިފް ގެއްލިފަ، ގޯޑް ގެއްލިފަ، ކޮބާކަމެއް ނޭނގިފަ މި ހުއްޓަ މި އެއްޗެހި މި އިވެނީ. އިވުނީ މީނަ އަސްލު އޭނަގެ ވާހަކައިން އޭނަ ދަހިވެތިފަކަން ހުރީ ޕާޕަސް އޮފް ލައިފް އިނގޭ. އެއީ އޭނަ އެއަށް ކްރޭވް ކުރަމުން އައި އެއްޗެއްކަން އިނގޭ އޭނަގެ މުޅި މެއިލް ދޯ. އެ ހިސާބުން އޭނަ ބުނަނީ މީނދި ކޮން އާޔަތެއްގެ ކީކޭ ހެއްޔޭ؟ ބުނީމަ ބުނަނީ އެތާގަ އިނީ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. އެ އާޔަތުގެ މާނަ މީނަ ކިޔާދިނުމެ ތިޔޯ ތިމަންނަ ސާޗް ކުރަމުން މި އައި އެއްޗަކީ. ތިމަންނަ މިއޮން ހުރިހާ ދުވަހު އަހަމުން ދިޔައީ ތި ސުވާލެއް. ކިހިނެއްހޭ ގޯޑެއް ދަރިކަލަކަށް ބޭނުންވަނީ ނޫނީ ފެމިލީއަކަށް ބޭނުންވަނީ؟ ތިއޮތީ ސާފުވެފަ ތިކަން. ދެން އެހިސާބުން މީނަ ދަސްކުރަން ބޭނުން، ކިޔަވަން ބޭނުން ވެއްޖެ. މީ އެންމެ މުހިއްމު ކަންތައް އަހަރުމެންނަށް އިނގޭ. މީގެ ބައިވަރު ފިލާވަޅު ޑިރައިވް ކުރެވޭނެ އަހަރުމެން ވިސްނާ ކަމުގަ ވަންޏާ. ވިސްނާ އަހަރުމެންގެ ހަޔާތުގެ ބޮޑު ބައި ބޭކާރަށް ދުއްވާލާއިރުގަ މީނަ މި އެ ސާޗް ކުރުމާ މި ހުރިހާ އެއްޗެއް އިނގުނީ މީނަ ބޭނުންވީ ދެން ދަސްކުރަން. މި ކޮބާ ކަމު އަސްލު ހަގީގަތަކީ. އޭނަ ދަސްކުރަން ބޭނުންވެގެން އޭނަ ހިސާބުން އޭނަ މި ޤުރުއާން ތަރުޖަމާވެސް ދިން. މި ދީފަ ބައިވަރު ފޮތްތައް ސައިންސާ ބެހޭ ގޮތުން، ސައިންސާ ޤުރުއާނާ ރިލޭޓިވް ޓޮޕިކްސްތަކަށް ހުރި އެއްޗިހި ދީ އޭނަ އެ ފޮތްތައް ދީފަ އޭނަ އޭތި ހިފައިގެން އޭނަ ގައުމަށް ދިޔަ، އިޓަލީ. އޭނަ ގައުމަށް. އެ ހިސާބުން އޭނަ ދަސްކުރަން ފަށައިފި ދީނަކީ ކޮބާކަން. މީ ދިވެހިރާއްޖޭގަ މި ކުޑަކުޑަ މި ދުނިޔޭގެ ނިސްބަތުން ބަލާއިރު ކުޑަކުޑަ ގައުމެއްދޯ މީ. އަނެއްހެން ޗާޓަށް ބެލިޔަސް ކިރިޔާދޯ ފެންނަނީ. އެކަމު މިތަނަށް އައިސް އިޓަލީގެ ބޮޑު ގައުމަކުން މީހަކު މިތަނަށް އައިސް އިސްލާމް ދީން ހިފައިގެން ދިޔައީ. އަދި މި ހިސާބުން މީނަގެ ވާހަކައެއް ނޫނޭ. މީ މީނަގެ ވާހަކަ ހަނދާން ނައްތާލަން އުނދަގޫވާ ސަބަބަކީ ދައުވަތުގެ މައިދާނު. ދެން މީނަ އެކޮޅަށް ގޮސް ކޮންމެއަކަސް ދަސްކުރަން ފަށައިފި، ކިޔަވަން ފަށައިފި. އޭނައަށް އެނގޭ އޭނަ ރާބޮއެ މަސްތުގެ ހާލަތުގަ ހުރެއްޖިޔާމަ އޭނައަކަށް އެއްޗިއްސެއް ކުލައެއް ނުވާނެކަން. ޤުރުއާނުގެ ކިޔާ އެއްޗިއްސެއް އޭނައަކަށް މަފްހޫމެއް ނުވާނެ، ނާންނާނެކަން. ލޮޖިކް ދޯ. އެހެން އޭނަ ބޭނުންވީ އެ ދުވަސްކޮޅު ރާބޯން ވެސް. އޭނަ ހަފްތާ ކޮންމެ ވީކެންޑަކަށް ރާބޯން ޕަބަށް މިހެން ގޮސް އުޅުން މީހެއް ވީމަ އެކަން ވެސް ހުއްޓާލި. އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ތައްޔާރު ކުރަމުން އައި. އެކަހަލަ ގޮތަކަށް އަހަންނަށް އޭތި އިމޭޖް ކުރެވެނީ. އޭނަ އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރެޑީ ކުރަމުންނޭ އެއީ އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު ކިޔަވަން ރިސާޗް ހަދާއިރު އޭނަ ހަމަޔަކަށް ބައިންދަން. އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެ ތައުފީޤެއް ދޭ. މީ ވަރަށް ބޮޑު ކަމެއް. އަހަރުމެން ވިސްނާސް ނުލާނެ އަސްލު މިކަހަލަ ކަންކަމާ ދޭތެރޭ. ޤުރުއާން ހިފައިގެން އިންނައިރު އަހަރުމެން ނުވިސްނާނެ އެއާ ދޭތެރޭ ތަދައްބުރު ކުރާ މިސާލަކަށް. މި ބުނާ ކުޑައިރު ހަމަ މަންމަމެން ހަމަ ބުނަނީ ކިޔަވާށޭ. އެ ދަރިފުޅާ ޔާސީން ސޫރަތް ކިޔަވާށޭ ބުނީމަ ޔާސީން والقرآن الحكيم ކިޔާނެ. އެކަމު އާޔަތަކާ ދޭތެރޭ އެކަމު އޭނަ އިށީންނަނީ ސިންސިއާ އެ ޕާތް ހޯދަން ވެގެންނޭ. އެހެން އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަގު ހޯދަން ނުކުންނަ މީހަކަށް މަގު ކޮށާދޭ ގޮތްގޮތް ފެންނާނެ މި ވާހަކައިން އަސްލު. މީނައަކީ ޑެއިލީ މި ބުނާހެން ރާ ބުއިމާ މަސްތުވުމުގަ ޕާޓީ ކުރުމުގަ އުޅޭ މީހެއް. އެކަމު މީނަ އެ ހުރިހާ ކަމެއް ހުއްޓާލާފަ ޤުރުއާނުގެ މާނަ ތަރުޖަމާ އެއްޗެހި ބަލަން މީނައަށް އިނގިއްޖެ މީ ހަމަ ޔެސް މިހާރު އަހަންނަށް ހަމަ ޔަގީނޭ ކަލަކު ވޮޑިގެން ވާކަން. ތިމަންނަ ހަމަ ގެރެންޓީ. އެއީ މީ ސުޕްރީމް ބީންއަކީ މީއޭ. މި އިސްލާމް ދީނުގަ މި ރިޕްރެޒެންޓް ކުރާ ގޯޑަކީ މީއޭ އަސްލުގަ އަހަރެން އަޅުކަން ކުރަން ޖެހޭ ފަރާތަކީ. އެ ހިސާބުން އޭނަގެ ޝުޢޫރު އޭނަ ފާޅުކޮށްފަ ހުރީ މެއިލްގަ ދޯ. މި އެ ސިސްޓަރސްއަށް މެއިލް ކޮށްފަ އޮންނަނީ ސިސްޓަރ އޭ ތިމަންނަ ވަރަށް އުފާވެއްޖެ. ތިމަންނަގެ މީ އަދި ވަރަށް އާދަޔާ ޚިލާފަށް އިނގޭ. އަހަރުމެން މި އައްލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތް ނުކުރޭ ދޯ އެކެ ގާތްކަން އަހަރުންނާ. އެކަމު އޭނަ އޭތި ނިސްބަތް ކުރީ އޭނަ ވިސްނާފަ ހުރި ލެވަލް އޭގެން އެބަ އިނގޭ. I have found my Allah. އެހެން އޭނަ ބުނާ. ތިމަންނަގެ އައްލާހު ތިމަންނަ ފެނިއްޖެ. ތިމަންނަގެ ރައްބު ތިމަންނަ ފެނިއްޖެ. އެ އެ އިހުސާސް ތިމަންނަ އެބަ އިހުސާސްވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ ދެކެ ލޯބިވާކަން ދޯ. ތިމަންނަ އެބަ އިހުސާސްވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ތިމަންނަޔަށް މި ތެދުމަގު ލިބުމަށް ހަމަ އެދޭކަން. I can feel that love އޭ ދޯ. ތިމަންނަ ބޭނުންވެޔޭ މި ދީނަށް ވަންނަން، ތިމަންނަ ބޭނުންވޭ ކިހިނެއް ތިމަންނަ ކަންކަން ކުރަންވީ ކިޔައި މީނަގެ ޝުޢޫރުތައް އޭނަ ފާޅުކޮށްފަ ހުރި ދޯ. ދެން އޭނަ އެ ހިސާބުން މީނަގެ ސިސްޓަރސުން، ރާއްޖޭގެ މޯލްޑިވިއަން ސިސްޓަރސުން އޭނަ ވަރަށް ނަސޭހަތް ދީ އޭނަ ކައިރިވެ، އޭނަ ބަރާބަރަށް މެއިލްކޮށް ކަންތައްތައް ބަލަމުން ދިޔަ ކަމަށް ވަނީ. އޭނަ މީގެ ސިސްޓަރސް އޭނަ ކައިރި ބުނެފިންނަ އިސްލާމް ވުމަށް ފަހު ދެން ނަމާދު އެއީ އެންމެ ބޮޑު ކަންތައް. ދެން ކޮންމެއަކަސް މީނަ މި ދީނުގެ ކަންކަން އޮޅުންފިލުވަން، އިތުރަށް އޮޅުންފިލުވަން ބޭނުންވާތީ މީނަ ދަތުރުކޮށްފަ އޭނަ ގެއިން ވަރަށް ދުރު ހިސާބަކަށް ދާން ޖެހެނީ މިސްކިތެއް ހޯދަން. މިސްކިތް ދެން އެމީހުންނަށް ވަރަށް ދުރު ހިސާބެއް. އަހަރުމެން މި ދެފިޔަވަޅު އަޅާ މި މިސްކިތެއް ކަމަކަށް އަހަރުމެން މިސްކިތަކަށް ނުވަދޭ. ދެން އޭނަ މި ކޮންމެއަކަސް މިސްކިތަށް ގޮސްގެން މިސްކިތުގަ ތިބި މީހުންނާ އިމާމުންނާ ވާހަކަ ދައްކައިގެން އޭނަ އަހަން ބޭނުންވީ ޖީސަސްއާ ބެހޭ ގޮތުން. ކިހިނެއް އެކައި ޖީސަސްއާ ބެހޭ ގޮތުން ދެކެނީ. އޭނަ ރިފަރެންސް ދިނީ ޤުރުއާނުން އަނެއްކާސް. ޢީސާގެފާނާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކޮށްފަ އޮންނަނީ މިހެންނޭ. މަރިޔަމްގެފާނާ ބެހޭ ގޮތުން ވާހަކަ ވެސް އޮންނަނީ މިހެންނޭ. އެހިސާބުން އަނެއްކާސް އޭނަގެ އެމޭޒްމަންޓަށް އޭނަ ދިޔައީ ދޯ. ތިމަންނަ ބޭނުންވޭ އިސްލާމް ވާން ދޯ. ތިމަންނަ ބޭނުންވޭ ޝަހާދަތް ކިޔަން. ދެން އިމާމް މީހާ އޭނަ ކައިރި ބުނި ފެންވަރައިގެން އަނބުރާ އަންނާށޭ. އޭނަ ފެންވަރައިގެން އަނބުރާ ގޮސް މިސްކިތުގަ އިމާމާ އެކީގަ އޭނަ ޝަހާދަތް ކިޔުމަށްފަހު އޭނަ ބުނަނީ އޭނަގެ އިހުސާސް އޭނަ ކިޔާދިން ހީވީ ތިމަންނަގެ މި ބުރަކަށިން ބޮޑު ބަރެއް ލުއިވެގެން ދިޔަހެން، މީހާ އެއްކޮށް ސާފުވެގެން މީހާ ލުއިވިހެން ހީވި ދޯ. އަސްލު ހަގީގަތުގައި އެހެން ދޯ، އޭނަގެ ފާފަތައް ފުހެވި އޭނަ އެއްކޮށް ޠާހިރުވަނީ ދޯ، އޭނަ މަންމަގެ ބަނޑުން ނުކުތް ފަދަ ދޯ އޭނަ އިސްލާމް ކަމަށްފަހު. ކާފަރަކު ކަންމަތީ ހުރެފަ އިސްލާމްވާ ހިސާބުން އޭނަގެ އިހުސާސް އޭނަ ކިޔާދެނީ. އޭނަ އެވަގުތު އެއްތަނަށް އޭނަ ބޭނުންވީ ސަޖިދައަށް ދާށޭ. އޭނަގެ އިހުސާސް. އޭނަ އެވަގުތު އެއްތަނަށް ސަޖިދައަށް ގޮސް ބުނި ތިމަންނަ ވާހަކައަކީ ގަދައަށް ރުއިމޭ. ތިމަންނަކީ އެޑަލްޓެކޭ ބޮޑު މީހެކޭ ކަމަށް ތިމަންނަ ވަރަށް ގަދައަށް ރޮވުނޭ ތިމަންނަ އުފަލުން ގޮސް ދޯ. އަހަރުމެންނަށް ޝުޢޫރު ނުކުރެވޭ އެއްޗެއް އެ ވީ އާ ބޯން މުސްލިމްސް. އެހެމަ އަހަރުމެންނަކަށް ނޭނގެންނު އަސްލު އޭގެ ވެލިއު. އެކަމަކު އޭނަ އޭތި ވެލިއު ކުރާ ވަރު ފެނިފަ ހިތަށް އަރާ ހަމަ އަހަރުން ލަދުގަނޭ އަސްލު. މި ވާހަކަ ކިޔާދުވެސް ކުޑަކޮށް ލަދުގަނޭ އަސްލު އަމިއްލަ ނަފްސަށް. އެހެމަ ވަރަށް އެހެން ކަހަލަ ސްޓޯރީއެއް އަސްލު. އަދި މި އިޓަލީ މީހާގެ ވާހަކަ ނިމިގެން ދިޔަ ގޮތް އެއީ ހަނދާނުން ފޮހެލަން އުނދަގޫ ކަމަކީ. އޭނަ މިހާރު އިސްލާމްވީ. ދެން އޭނަ ބޭނުންވީ ނަމާދު ކުރަން. ނަމާދު ކުރަން ބޭނުންވެގެން އޭނަ މެއިލް ކޮށްފަ އޮންނަނީ، ސިސްޓަރ ތިމަންނަ ބޭނުމޭ ނަމާދު ކުރަން. އެކަމު ތިމަންނައަކަށް ނޭނގޭ ނަމާދު ކުރަންވީ ގޮތެއް. އޭގެ ކައިފިޔަތެއް ތިމަންނައަކަށް ނޭނގޭ. ޔޫޓިއުބް ވެސް ބަލާފީމޭ. އެކަމަކު އެކި މީހުން ގޮތަށް އެކި ގޮތްގޮތަށޭ އޮންނަނީ. އެހެންވީމަ ކޮންފިއުޝަންއަކަށް ދާތީ އޭނަ ބޭނުމެއް ނުވި އޭގެ ތެރޭގަ އެކެ ޑީވިއޭޝަންއަކަށް ދާކަށެއް. އެހެންވެގެން އޭނަ ބޭނުމީ ކޮންޓެކްޓް ކޮށްގެން ރަނގަޅު އޮތެންޓިކް މީހަކާ ވާހަކަ ދައްކައިގެން ކަން ކުރަން. އެހެން މިކޮޅުގެސް ބައެއް ޝޭހުންނާސް ބައްދަލު ކުރަން ވާހަކަ ދެއްކޭތޯ މަސައްކަތް ވެސް ކުރި. އެކަމް ކަންދިމާވި ގޮތުން ނުވި އޭރުގަ. ފަހުން އޭނަގެ ބޮޑު މެއިލްއެއް، ވަރަށް އިމޯޝަނަލް މެއިލްއެއް އިނގޭ. އޭތި އަސްލު ކިޔާދޭން ބޭނުން ހަމަ ޓެކްސްޓުން. އެކަމަކު ވަގުތު ނެތީމަ. މި އޭނަ އޮންނަނީ ކިޔާދީފަ، ސިސްޓަރ ތިމަންނަ ނަމާދު ކުރަން ބޭނުމޭ. ތިމަންނަ ފީލް ވޭ އެބަ ތިމަންނަ ދެކެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވާކަން. ތިމަންނަ ބޭނުމޭ، I want to worship ވާހަކަ. މިހާރު އަހަރުމެން މި ޒަމާނުގަ ކާކު އެހެން ބުނަނީ؟ އަހަރުން ވެސް ހުދު ބޭނުން ނުބުނެ މިހެން އުޅޭއިރުގަ އަހަރުން ބޭނުމޭ ﷲ އަށް އަޅުކަން ކުރަން. ވާހަކައަކީ އަހަރުން ބޭނުމޭ ﷲ އާ ކައިރިވާން. އަހަންނަށް އުނދަގޫވޭ ކައިރި ނުވެވޭތީ. އަހަންނަށް އެ އިހުސާސް މީހެއްގެ ދުލުން ކިޔާދީ އަޑު އެހުމަކީ އޭޒް އަ މުސްލިމް ވަރަށް ބޮޑު އިމްޕެކްޓެއް އޭނަ އަންނަން ޖެހޭ ކަމެއް އަސްލު ހަގީގަތުގަ. އޭނަ އޮންނަނީ އެ ޝުޢޫރުތައް ބޭރުކޮށްފަ މެއިލްގަ. ތިމަންނަ ބޭނުމޭ ނަމާދު ކުރަން. ތިމަންނަ ރޮވެނީއޭ. ތިމަންނަ ކުރަން ބޭނުމޭ. އެކަމު ތިމަންނައަކަށް ނޭނގޭ ކުރާކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ އެކްސްކިއުޒް ދޭނެހޭ ނޭނގެންޏާމު. ތިމަންނަ ބޭނުމެއް ނޫނޭ ނަރަކަޔަށް ދާކަށެއް، ނަމާދު ނުކޮށް ހުރެ މަރުވާކަށެއް. އޭނަގެ މުޅި ކޮންސާން އޮތީ އެކަމުގަ. އޭނަގެ މުޅި ކަންބޮޑުވުން. ދެން އޭނަ ފަހުން ކިޔާދީފަ މި އޮންނަނީ. އޭނަ އެ ވާހަކައިގެ ތެރޭގަ އޭނަ ސިޓިން ރޫމްގަ އެހެން ރޮއެ ރޮއެ އޮވެ އޭނަ ދުޢާ ކުރަމުން ދިޔައީޔޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އޭ ﷲ ތިމަންނަ ފޮގިވް ކުރައްޗޭ، ތިމަންނަ އެކަން ނޭނގޭ ނަމަ، ތިމަންނަ ގައިޑް ކޮށްދީބަލާށޭ، ނަމާދު ކުރާނެ ގޮތް ތިމަންނަ ދައްކަދީބަލާށޭ، ތިމަންނަ ކޮންފިއުޝަންއަކަށް އެބަ ދޭ، ތިމަންނަ އެބަ ހިތަށް އަރޭ މި ކައިރީގައި ޗާޗަށް ވެސް ދާ، އެ ވާހަކަ އޭނަ މެންޝަން ކޮށްފައި. ޗާޗަށް ދިޔާމަ ތިމަންނަ ގޯޑާ ވާހަކަ ދެއްކޭނެ، އެއްވެސް ހުރަހެއް ނެތޭ. އެކަމަކުވެސް ތިމަންނަ ހިތަށް އެރި ނޫނެކޭ މީ ޝައިޠާނާގެ މަޅިއެކޭ ދޯ. އޭނަ އުޅެނީ ތިމަންނަ މަގުފުރެދެންށޭ ދޯ. ދެން މީނަ މި ހިތާމައިގަ ރޮއެ ރޮއެ އޮއްވަ މީނަ ނިދެނީ. އެތާގަ ސިޓިން ރޫމް ކާޕެޓު މަތީގަ އޭނަ ކިޔާދީފަ އިންނަނީ. އޭނަ ނިދެނީ. ނިދުން ތަން އޭނަ ހުވަފެނުން ފެންނަނީ. އޭނަ ހުވަފެނުން މީހަކު ބައްދަލު ކުރާތަން. ފަހުން އަނެއްކާ މެއިލް ކޮށްފި މީނަ ސިސްޓަރ ދެރަނުވައްޗޭ ތިމަން މިހާރު ނަމާދު ކޮށްފީމޭ. ތިމަން ނަމާދު ކޮށްފީމަ ތިމަންނޭ ނިދުން ތަނުން ތިމަންނަ ހުވަފެނުން ފެނިއްޖެ ބުނި މީހަކު. އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއޭ. ތިމަންނަ ބައްދަލުކޮށްފަ ބުންޏޭ ޢަބްދުއްރަޙްމާން އަންނާށޭ. ތިމަންނަ ބުނީމޭ ޢަބްދުއްރަޙްމާން ކާކު ހެއްޔޭ ޢަބްދުއްރަޙްމާނަކީ؟ އެއީ ކައޭގެ ސިސްޓަރސް ކައެއް ދިން ނަމެއް ނޫން ހެއްޔޭ؟ މާނަޔަކީ މިތާގެ ރާއްޖޭގެ އޭނަ މިކަމުގަ ދަޢުވަތު ދިން ސިސްޓަރސް އޭނަ ރިކަމެންޑް ކުރި، އޭނަ ބޭނުމެއްނުވި އިސްލާމްވުމަށްފަހު ކާފަރު ނަމެއް އޭނަ ކިޔާކަށް އޭނަ ނުރުހުންވޭ. އޭނަ ދުނިޔެ ދޫކުރުމަށްފަހު ވެސް އެ އަސްލުގަ ޕޮއިންޓް އިނގޭ އައި. އޭނަ މި އޭނަގެ ނަމުން، އިސްލާމިކް ނަމުން އޭނަ މުޚާޠަބު ކުރަން ޖެހޭނެ އެންމެވެސް. ހުވަފެނުގަ މީނަ މި ބުނަނީ މި ޢަބްދުއްރަޙްމާން އަންނާށޭ ތިމަންނަޔާކީ ނަމާދު ކުރަން. ބުނީ މީނަ ބުނީ ކާކު ޢަބްދުއްރަޙްމާނަކީ؟ ބުނީ ކަލެއެއް ނޫން ހޭ. ކައޭގެ ސިސްޓަރސް ކައެ ދިން ނަމެއް ނޫން ހޭ ޢަބްދުއްރަޙްމާނަކީ. އެހިސާބުން ދެން މީނަ މި ޑިސްކްރިޕްޝަން ކިޔާދީފަ އިންނަނީ. ތިމަންނަ ނުދެކެމޭ އިޓަލީ ވެސް އެހާ ރީތި މީހެއް. މުޅި އިޓަލީ ވެސް ތިމަންނަ ނުދެކެމޭ އެހާ ރީތި މީހެއް. ބޮލުގެ އިސްތަށިގަނޑު މިވެނި ގޮތަކަށޭ ހުރީ. ދޮން އަނެއް ރެޑް ފޭސް އެކޭ ދޯ. މޫނު އެހާ އައްޔެއް، އެކަލޭފާނުގެ މޫނަށް ބަލަން ތިމަންނަ ހިތް ފުރިގެން ދިޔައީ އުފަލުން ދޯ. ދެން ޑިސްކްރިޕްޝަންސް ކިޔާދިން އިރުގަ އިނގޭ ހަމަ އޭނަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްކަން މި އުޅެނީ ހުވަފެނުން ފެނިގެން. އޭނަ ނަމާދު ކުރުމަށްފަހު އޭނަ އެޑްވައިސެއް ދިން ކަމަށް މި އޮންނަނީ. އެޑްވައިސްގަ މި އޮންނަނީ އެ ޢަބްދުއްރަޙްމާނޭ ކަލެއަށް ފިތުނަ އަންނާނެ. ޝައިޠާނާ އަންނާނެ އެކި އެކި މަގުން. ބައެއް ފަހަރު އިންސާނުންގެ ސޫރައިގަސް އަންނާނެ. އައިސް މަގުފުރައްދަން އުޅޭނެ. މި ހަނދާން ކުރައްޗޭ، ފާފައެއް ކުރެވިއްޖިޔާމު ލަސް ނުވެ ތައުބާވައްޗޭ. ތައުބާ ވެއްޖިޔާމު އިންޝާﷲ ކަލެއަށް ފުއްސަވާނެ ދޯ. އަދި މި ދުނިޔޭގެ އުޅުމަށް ވުރެ އުޚްރަވީ ޙަޔާތް ތިބާޔަށް މާ ހެޔޮކަން ބޮޑޭ. މާނަޔަކީ އިނގިރޭސިން އޭނަ ލިޔެފަ އިންނަނީ، "The life of this world is nothing compared to the hereafter" އެކަހަލަ ގޮތަކަށް. މީނަ އިންނަނީ ބްރެކެޓެއްގަ ޖަހާފަ، "I don't know what that mean" އޭ. އޭނައަކަށް ނޭނގުނު. އޭނައަކަށް ނޭނގޭނެ މީ. އޭނައަކަށް ނޭނގޭނެ ނު ހަގީގަތުގަ. އެ ބުނަނީ އަސްލު ހިއަރާފްޓަރ އޭ ބުނީމަ އޭނައަކަށް، އޭނަ އޭރުގަ ހުރި ލެވެލް އޭނައަކަށް ނޭނގެ އިސްލާމް ދީނުގަ މި ކަންކަން އޮންނަ ގޮތެއް. އެހެންވީމަ އޭނަ ބްރެކެޓެއްގަ ހަމަ ޖަހާ ތިމަންނައަކަށް ނޭނގެ އެ ބުނި އެއްޗެއްގެ މާނައެއް. ދެން ކޮންމެއަކަސް މީނަ މި ނަސޭހަތްދީ ހުރިހާ ކަމަކަށް މީނަ މެއިލްގަ މި އޮންނަނީ މިހެން ދޯ، ތިމަން ނަމާދު ކޮށްފީމޭ. ކަލެއަށް އަންނާނެ މިވެނި ފިތުނަތަކެއް، މިވެނި ޓްރަޔަލްސް އެންޑް ޓްރިބިއުލޭޝަންސް އަންނާނެ. ސްޓެޑްފާސްޓް ވައްޗޭ. ކޮންމެއަކަސް އޭނަ އެކަމުގެ އުފަލުގަ މީނަ ކޮންވަރޓް ވެގެން މީނަ ފުރަތަމަ ފެމިލީ މީހުންނަށް ދައުވަތު ދީގެން އޭނަ ކޮންވަރޓް ވިކަން އެންގީމަ ހުރިހާ އެންމެ ރުޅިއެއް. އޭނަ ގުޅުން ވެސް ކަނޑާ އެކަހެރިވި. އެއްކޮށް އޭނަ އެކަނިވި ހަމަ. އޭނަގެ ވޯކް ޕްލޭސްގަސް އޭނަ އެކަނިވި، އޭނަ ފުރައްސާރަވެސް ކޮށް އެތައް ބައިވަރު ކަންތައްތަކެއް އޭނަ ކުރިމަތިވި. އެކަމަ އޭނަ ހަމަ ސްޓެޑްފާސްޓްނެސްގަ އޭނަ ހުރި. އޭނަ އިސްލާމް ދީން އޭނަ އެއީ، އޭނަ ބޭނުންވި، އޭތި ދޫކުރާކަށް އޭނަ ބޭނުން ނުވި. އޭނަ ބުނި 33 އަހަރު ގާތްގަނޑަކަށް ތިމަންނަ ގެއްލިފައޭ ހުރީ. މިހާރު ތިމަންނަ ބޭނުމެއް ނޫން މީތި ގެއްލޭކަށް. އެއްދުވަހެއްގަ މީނަ ބުނަނީ ތިމަންނައާ އޭގެ ފަހުން ބައްދަލުކުރަން އައި ސައުދީ ކަޕްލްއެއް ދެމަފިރިން. ދެން ތިމަންނަ އެނގިފައި ގޮތުން ސައުދީ މީހުންނަކީ ވަރަށް ޑިވޯޓެޑް ފެއިތްފުލް ބައެކޭ މީހުންގެ ދީނަށް. ތިމަންނަ ބައްދަލުކުރަން އައި ފިރިހެން މީހާގެ މުޅި އަތުގަ ޓެޓޫ ޖަހާފައި ހުރި. އެއާ ދިމާ އިދިކޮޅަށޭ ތިމަންނަ ފެނުނީ. އޭނަ އަންހެނުން ހުރީ ގަޔަށް ބާރު އެއްޗިހި ލާފަ، ކުރު އެއްޗިހި ލާފަ. ތިމަންނަވެސް ލަދުގަނޭ އޭނަ ފެނުނީމަ. ވާހަކަ. އޭނަ ދެން ބަލާލަން ވެސް. އޭނަ ހިނގާފަ އަންނައިރުވެސް ބަލަން ވެސް އުނދަގުލޭ. އެހާ އުނދަގުލޭ. އޭނަ އިންޓްރޮޑިއުސް ކޮށްދިނޭ އޭނަގެ އަންހެނުން ތިމަންނަ އަންހެނުންނޭ ކިޔާ ސަލާން ކުރަން އައިމަ ނިއު މުސްލިމްއޭ ދޯ. ހީ އިޒް އަ ނިއު މުސްލިމްއޭ ކިޔާ އިންޓްރޮޑިއުސް ކުރީ. އަންހެން މީހާ ބައްދާލަން އައި މީނަ ބުނީ އޭ ތިމަންނަ ކައިރި ނުވާށޭ ބުނީ. ކައޭ ތި އުޅެނީ ކަލެއާ އެކީގަ ނަރަކައަށް ތިމަންނަވެސް ގެންދަންށޭ ދޯ. ކޮންމެ ގޮތެއް ވެސް އޭނަ އިސްލާމް ދީން އެއީ ވަރަށް ބޮޑު އެއްޗެއް ގޮތަށް ނަގާނެތާ. އަހަރުމެންތާ މި އުޅެނީ މީތި މާ ބޮޑު އެއްޗަކަށް ނުވޭ. އޭގެ އެގްޒާމްޕަލް އޭނަގެ ފެނުނީ ދޯ. ސައުދީ ބަޔަކު އަދި. ސައުދީ ވުމަކީ އަދި މުޅިއަކުން ހުރިހާ އެންމެން އިސްލާމް ވުމުގެ މާނައެއް ނޫން ދޯ. އެކަމަކުވެސް އެ އެކްސްޕެކްޓޭޝަންސް އޮބެއްތާ އެހެންވީމަ. ދެން ކޮންމެއަކަސް އޭނަ ބުނެފި ތިމަންނަ އަންހެނުން ނޫޅޭކަށް މަރާލާކަށެއް. މަރާލާކަށް ނޫޅޭ. އޭނަ ހޮޓީ، އޭނަގެ އެމީހުންގެ ބަހުރުވަ، ޝީ އިޒް ހޮޓް އޭ ބުނީ، ޔާ، ހެލްފަޔަރ އިޒް އޯލްސޯ ހޮޓް އޭ އޭނަ ބުނީ ދޯ. އެހެމަ ތިމަންނެ ތީ ހަމަ ހެލްއެއް. އެހެމަ ތިމަންނެ ކައިރި ނުވާށޭ، ކައިމެންނާއެކީ ތިމަންނަ ޑްރެގް ނުކުރާށޭ ނަރަކަޔަށް. އޭނައަށް އެކަހަލަ އިމްތިހާނުތައް. އޭނަގެ ފެމިލީން އޭނަ ދައުވަތު ދީގެން ޑިނަރއަކަށް ގެންގޮސް އޭނަ ޕޯކް ކާންދޭން މަސައްކަތް ކުރި. އޭނަ މި ފާދަރެއް ގެންގޮސްގެން އޭނަ ނަސޭހަތް ދޭ އޭނަ ރިވާޓް، އޭނަ އަނެއްކާސް ކްރިސްޓިއަނިޓީއަށް ވައްދަން އޭނަ މަސައްކަތް ކުރި. އެކަމަށް އޭނަ ޑިފެންޑް ކުރި. އޭނަ ކުރިމަތީގަ އޭނަގެ ކޮލީގްސް، އޭނަގެ ފްރެންޑްސް މި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަ ކުރި. އިނގޭ؟ ފުރައްސާރަކޮށް އެއީ މި ކިޔާ މިކަހަލަ ހާނިއްކަ ބަސް ބަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ރައްދު ކުރި. އޭނަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދިފާޢު ކުރި. އަހަރުމެން ނުކުރާ ލެވެލްއަށް އޭނަ ކުރި. އޭނަ ބުނަނީ ދެން ކަލޭގެ ދުލުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަކޮށް އެންމެ ބަހެއް ބުންޏަސް ކަލޭ ދޫ ބުރިކޮށްފަ އަނގަ ފަހާނަމޭ. އަނގަ ފަހާނަމޭ. ވާހަކަ އެ ލެވެލްއަށް އޭނަ ތިމަންނަގެ ރަސޫލާޔާ ބެހޭގޮތުން ހަޑި މުޑުދާރު ވާހަކަ ނުދައްކައްޗޭ. އޭނަ އެގޮތަށް އޭނަ ރައްދު ދިން ކަމަށާ، އޭނަ އެއާ ޓްރަޔަލްސްތައް އޭނަ ކިޔާދީފަ ހުރި ވަރަށް ތަފްސީލުކޮށް. މީނަ ވާހަކަތައް ކިޔާދީފަ. މީނަ އިންނަނީ ބުނެފަ ކުރުވަނީ އިނގޭ ކުރުކޮށްލެވޭތޯ މި އުޅެނީ. މީނަ އިންނަނީ ބުނެފަ ތިމަންނަޔަށް މިއަދު ވަރަށް އާދަޔާ ޚިލާފު ހުވަފެނެއް ފެނިއްޖެ. ގާތްގަނޑަކަށް 10 ވަރަކަށް ދުވަސް، ހަތްވަނަ ދުވަސް ކަންނޭނގެ އިސްލާމްވެގެން. ނޫނީ ނުވަވަނަ ދުވަސް ކަންނޭނގެ. ސީދާ ޑޭޓާ އެގްޒެކްޓް ހަނދާނެއް ނޭނގެ. އޭނަ ބުނި ތިމަންނަ މިއަދު ވަރަށް އާދަޔާ ޚިލާފު ހުވަފެނެއް ފެނިއްޖެ. އޭންޖަލްސްތަކެއް ހުދު ބަޔަކު ތިމަންނަ ބަލާ އައިސް ހުއްޓާ ދޯ. ތިމަންނަ ގެންދަން. ބުންޏޭ އަންނާށޭ ޢަބްދުއްރަޙްމާން ތިމަންނަޔަކީ ދާން. ތިމަންނަ ވަރަށް އުފަލުން ހިތްހަމަޖެހިގެން ތިމަންނަޔަކީގަ ދާންވެގެން ދިޔައިރުގަ އަދި އެ ޖަމާޢަތެއް އޮތް ބޮޑު. ދެން އެންމެން ތިމަންނަޔަށް ޢަބްދުއްރަޙްމާނޭ ކިޔާފަ ވެލްކަމްކޮށް ދޯ. ޢަބްދުއްރަޙްމާނޭ ކިޔާފަ ތިމަންނަޔަށް ވެލްކަމްކޮށް ކަންތައް ކުރީ. ތިމަންނަ ވަރަށް ހިތްހަމަޖެހިގެން ހުރީ. އެކަމަ އެތަނަށް ދިޔުމުގެ ކުރިން ތިމަންނަ ހޭލެވިއްޖެ ދޯ. އެހެންވީމަ، އެއީ ވަރަށް އާދަޔާ ޚިލާފު ހުވަފެނެކޭ. އަދި އިނގޭހޭ ތިމަންނަ ލައިގެން ހުރި ހެދުމުގެ ވަސް އަދިވެސް ތިމަންނައަށް އެބަ ދުވައޭ. ހުވަފެނުގަ ތިމަންނަ ލައިގެން އެ ތިމަންނަ ލެއްވިޔޯ ފޭރާމެއް. އެ ފޭރާމުގެ ވަސް ތިމަންނަ އަދިވެސް އެބަ ދުވަޔޯ. މިއޮ ތިމަންނަ އެމޭޒްވާ ކަމަކީ. ސިސްޓަރޔޯ ތިމަންނަ މިހާރު މިދަނީ ހުކުރަށް ދާންށޯ. ހުކުރު ނަމާދު ވަގުތު ޖެހުނީ ހުކުރަށް ދާންށޭ. ދެން މެއިލް އަންނަނީ އޭނަގެ ނަމަކު ނޫން. ދެން އަންނަނީ އޭނަގެ ސިސްޓަރގެ ނަމުގަ. ބުނަނީ ޢަބްދުއްރަޙްމާން ހުކުރު ދުވަހު، ހުކުރު ނަމާދުގަ ސަޖިދައިގަ އޮއްވާ ދުނިޔެ ދޫކޮށްފި. އޭނަ ދުނިޔެ ދޫކުރީ ހުކުރު ނަމާދުގަ ސަޖިދައިގަ އޮއްވާ. އަދި އޭނަގެ ބައެއް މެއިލްތައް އޭނަ ލިޔެފަ ހުންނަ ތިމަންނަ އެންމެ ލޯބިވާ ޕޮޒިޝަންއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވާ ޕޮޒިޝަންގަ އޮތުމޭ. ސަޖިދައިގަ އޮއްވޭ ތިމަންނަ ބޭނުންވަނީ ތިމަންނަ ފުރާނަ ގެންދަން ވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ފުރާނަ ގެންދިޔައީ ސަޖިދައިގަ، ހުކުރު ނަމާދުގަ، ހުކުރު ދުވަހު ސަޖިދައިގަ އޮއްވާ އޭނަގެ ފުރާނަ ގެންދިޔައީ. އެއީ ޑިސެމްބަރު 5 ވަނަ ދުވަސް. އަހަރެން ހަނދާން ހުންނަނީ އަހަރެންގެ އުފަން ދުވަސް ވީމަ. އެ ދުވަސް އެއީ އޭނަ ދުނިޔެ ދޫކުރި ދުވަސް. އޭނަގެ ސިސްޓަރސް މިހާރު ފަހުން ޚަބަރު ލިބިފައި ގޮތުން ވެއްޖިއްޔާމު ކޮންވަރޓް އިސްލާމްވި. އެހެންވީމަ އަހަރެމެންނަށް މި މަށަށް ވަރަށް ބޮޑު އިމްޕެކްޓެއް ކުރި އެއްޗެއް. ވަރަށް ބޮޑު އަސަރެއް އަހަރެންނަށް ކުރި އެއްޗެއް މި އަސްލު. އެއީ އަހަރެމެންގެ ނިޔަތާ މެދު އަހަރެންނަށް ކީއްބާ އެހެން ކުރެވުނީ ދެން؟ އެކަހަލަ އިހުސާސެއް ކުރަން. އަހަރެމެންގެ ނަފްސުތައް މާނައަކީ އިންޓެންޝަން ރަނގަޅު ހެވެ. އަހަރެމެންގެ އިންޓެންޝަނާ މެދު ގުޑުން، ޢަބްދުއްރަޙްމާން، ﷲ ހެޔޮ ރަޙްމަތް ލައްވާށި. އޭނަގެ ސްޓޯރީ އިވުނީމަ. މި އޭތީސްޓެއް ގޮތުގަ ހުރި. އެކަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ސިންސިއަރިޓީ އިނގޭތީވެ. އޭނަ އިމްތިޙާނު ކުރެވުނު ހުރިހާ ގޮތަކަށް. މި އަމިއްލަ ނަފްސުގެ ނުބައި ކަންކަމުން. އޭނަގެ އާއިލާގެ ފަރާތުން. އޭނަގެ ކޮލީގުންގެ ފަރާތުން، އޭނަގެ ވޯކް ސްޕޭސްގަ އުޅުނު މީހުންގެ ފަރާތުން، އޭނަގެ ސޮސައިޓީގެ ފަރާތުން. އަދި ޝައިޠާނާ އެތައް މަގަކުން، އެތައް ގޮތަކުން އޭނަ މަގުފުރައްދަން، އެތައް ގޮތަކުން އޭނަ އިމްތިޙާނު ކުރެވި. އަހަރުމެން ބުނާ ކަހަލަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އޭނަ ދުނިޔޭގަ ބެހެއްޓުމުގެ މާނަ ދެން ގެއްލިއްޖެ. އޭނަ އީމާންކަމާ، އިޙްސާންތެރިކަމާ، އިސްލާމްކަމުގެ އޭނަ ފާސްވެގެން ދެން އޭނަ އިތުރަށް އިމްތިހާނު ކުރުމުގެ ބޭނުމެއް ނެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ސަޖިދާގަ އޮއްވަ ގެންދިޔައީ. މީ އަނެއް އަހަންނަށް އެންމެ ހަނދާނުން ފޮހެލަން އަބަދުވެސް ބޮލުގަ އިންނަ ސްޓޯރީއަކީ މީ ދަޢުވަތުގެ ކަންކަމުގަ އުޅުން އިރުގަ. އަސްލު ތިހެން ބުނީމަ އަސްލު ވަރަށް އުމަރު ބޮލުގަ އުފެދޭ ސުވާލެއް އަސްލު ތީ އަނެއް އެޒް އަ މޯލްޑިވިއަން ބޯން މުސްލިމްސް އަސްލު ގިނަ މީހުންނަކަށް ނީނދޭ އަސްލު ރިއަލް ޑީޕް ކަނެކްޝަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއެކީ ދޯ. އޭތި ނީންނަ ތަންކޮޅެއް އިނގުނީމަ އަސްލު ވަރަށް ކީކޭ ބުނާނެ އަނެއް. It messes with your mind ދޯ. އަސްލު as a born Muslim, in theory you should be closer ދޯ. އެކަމުވެސް އެ މި ބުނާ ވާހަކައެއް ދޯ. އެބާ މި އަބްދުއްރަޙްމާނަށް އޭގެ ކްލޯސްނެސް އޭނަ ފީލް ވީ ވަރަށް އަހަރުމެންނަށް ނުވޭ. އެކަމަ އަހަރުމެން މި ބޯން މުސްލިމްސް އޭމަ we are taking it for ހަމަ ގްރާންޓެޑް ހަމަ. އެއްނުވާނެ. އެވަ ކީކޭ ބުނާނެ އަޖާބު ފުރިގެންދާ ކަހަލަ ހާދިސާއެއް. މިހާރު މީގެން އަސްލު އަހަރުމެންނަށް އެންމެ ބޮޑު ފިލާވަޅަކީ ދަޢުވަތު ހުރި މުހިއްމުކަން. ތިމާޔަކީ ރެޕްރެޒެންޓް ކުރާ މީހެއްކަން އިސްލާމް ދީން، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގޮތްކޮޅު ޕްރެކްޓިސް ކުރާ ހާއްސަކޮށް މަސައްކަތް ކުރާ މީހަކު އޭނަގެ ކިބައިން މީހުން އެކްސްޕެކްޓޭޝަންސް ވެސް ހުންނާނެކަން، އެތިކްސް ދައްކަން ޖެހޭނެކަން، ކެރެކްޓަރ ދައްކަން ޖެހޭނެކަން، ކޮންމެ މީހަކީ ދަޢުވަތު ދޭނެ މީހެކޭ އިސްލާމް ދީނަށް. ރެޕްރެޒެންޓް ކުރާ މީހެކޭ. އެހެމަ ނުވިސްނައްޗޭ ތިމަންނަ މި ކުރާ ކަމަކުން ދެން މާބޮޑު ކަމެއް ނުވާނެ. އެކަމަކު އެ ވިސްނާ އިޓަލީ މީހަކު އެދީ ސަޖިދަޔާގެ ހާލަތުގައި ދުނިޔޭގެ އީމާންވެގެން އޭނަގެ ހުރިހާ ސަވާބެއް، އޭނަގެ ހުރިހާ ހެޔޮކަމެއް، އޭނަ ދަޢުވަތު ދިން ހުރިހާ އެންމެންނަށް އޭނަ އުނި ނުވެ ލިބިގެން އެދަނީ. އޭގެ މުހިއްމުކަން.